everyone. I am Dr. Ravi Kumar, ENT surgeon, Magnus ENT Hospital, Hyderabad. పెద్దవాళ్ళలో గురక నార్మలే కదా అనుకుంటారు. పెద్దవాళ్ళలో గురక కూడా నార్మల్ కాదు, అది అబ్నార్మలే. పెద్దవాళ్ళలో కూడా గురక వల్ల ఎటువంటి సమస్యలు వస్తాయంటే ముఖ్యంగా బీపీ కానీ షుగర్ కానీ తొందరగా వచ్చే ఛాన్స్ ఉంటుంది. మామూలుగా వాళ్ళ ఏజ్ ప్రకారము, వాళ్ళ జెనెటిక్స్ ప్రకారము ఒక 55-60 ఏళ్ళకు రావాల్సిందనుకోండి బీపీ షుగరు. ఆ గురక వల్ల ఆక్సిజన్ సరిగా అందక రోజు నైట్ వాళ్ళ బాడీ ఎక్కువ స్ట్రెస్ ఫీల్ అయ్యి బాగా స్ట్రెయిన్ అయిపోయి ఒక 10-15 ఇయర్స్ బిఫోరే లైఫ్ స్టైల్ డిజీజెస్ అంటే డయాబెటీస్, హైపర్ టెన్షన్ వచ్చే ఛాన్స్ ఉంటుంది. కాబట్టి గురకను మాత్రం నెగ్లెక్ట్ చేయకండి. అలాగే కొంతమంది గురక ఎక్కువ సివియర్ అయిందనుకోండి, కొంతమందికి రాత్రిపూట శ్వాస సరిగా ఆడక తీసుకునే శ్వాస కొన్ని సెకండ్లు అట్లా ఆగిపోతుంటుంది. ఆగిపోయి వెంటనే వాళ్ళకి మెలకు వచ్చి మళ్ళీ శ్వాస పీల్చుకోవడం స్టార్ట్ చేస్తుంటారు. అది అస్సలు మంచిది కాదు. శ్వాస ఆగిపోతూ ఉంది అని అంటే వాళ్ళకి ఆక్సిజన్ అందట్లేదు. ఆ టైంలో బీపీ చాలా హెవీ అయిపోతుంటుంది. కాబట్టి అటువంటి ప్రాబ్లమ్స్ ఏమైనా ఉంటే వెంటనే డాక్టర్ని సంప్రదించండి, కరెక్ట్ ట్రీట్మెంట్ తీసుకోండి. ఇంకోటి, ఎక్కువ ఊబకాయులలో అంటే ఒబెసిటీ ఉన్న వాళ్ళల్లో గురకొచ్చే ఛాన్స్ ఉంటుంది. థైరాయిడ్ ప్రాబ్లమ్స్ ఉన్న వాళ్ళలో గురకొచ్చే ఛాన్స్ ఉంటుంది. కాబట్టి దయచేసి మీరు నెగ్లెక్ట్ చేయకుండా గురకని డాక్టర్ని సంప్రదించి కరెక్ట్ ట్రీట్మెంట్ తీసుకోండి.